สัมปันธัสสะนะโมตัสสะภะคะวะโตอะระหะโตทัสสะริกะริยานะมัสสะกะถวายบังคมในขญมดัลแปรดอมเมียนแปรเพียองโนแปรองเจียแปรอรหันดับประสาตรองตรดังนึงจำปัวแปรองอันเมียนครูอาจารณาปรดาព្រះអង្គឡាយយោសន្និសន្នោវរៈពោធិមលលេរង្សាសេនังមហតេងវិជ័យយោសម្ពោធិមេកេឆេអនន្តញ្ញានោលងបណ្ឌមមេមិពន្ធានព្រះសម្មាសម្ពុទ្ធអង្គអណាត្រង់កងបណ្ឌសតេកម្មដ្ឋានលរតនបលាំងក្រំលំពោធិប្រាំងដ៏ប្រសើររាធិរិយព្រមទាំងសេនាដ៏ច្រើនហើយត្រង់ត្រាដឹងនៅសម្មាបតិញ្ញាណមានប្រាជ្ញារងទេបំផុតគ្មានព្រះអង្គប្រសើរជាសន្តិលោកខ្ញុំព្រះករុណាសូមសម្ពន្ធអង្គនោះដោយគោរមអិតិបិសោភគ្គវាអរហំព្រះដ៏មានព្រះភាអង្គនោះត្រង់ព្រះនាមថាចាសង្ឃសត្រូវពលគឺកិលេសព្រមទាំងវាសនាគឺកាយបញ្ញោនិងវាចីធោត្រង់ព្រះនាមថាសម្មាសម្ពុទ្ធោព្រោះព្រះអង្គត្រាដឹងនៅញ័យយធម៌ចំពោះព្រះអង្គអានមានគ្រូអាចារ្យណាប្រដៅព្រះអង្គឡាយវិញជាចរណសម្មណាត្រង់ព្រះនាមថាវិញជាចរណសម្បន្នោព្រោះព្រះអង្គបរិបូរដោយវេជ្ជា3និងវេជ្ជា8និងព្រះនាមថាសកតោព្រោះព្រះអង្គមានដំណើរល្អយ៉ាងទៅកាន់សន្តរស្ថានគឺត្រង់ព្រះនាមថាលោកវេទូព្រោះព្រះអង្គជ្រាបច្បាស់នៅត្រៃលោកអនន្តរោត្រង់ព្រះនាមព្រោះព្រះអង្គប្រសើរដោយសីលាទីគុណរងបុគ្គលណាមួយស្មើគ្មានបរិសាទាំងព្រះនាមថាបរិសាទាំងមសារថេព្រោះព្រះអង្គជាអ្នកទូនមាននៅបរងអាទេវមនោសានំត្រង់ព្រះនាមថាសន្ថាទេវមនោសានំព្រោះព្រះអង្គ
ในเตวะดานังบัดโดเตียงลายปนทอตรงแปรเนียมทาปนทอปรัวแปรองตระดังนึงอัยตราดังพองพระแก้วีตรงแปรเนียมทาพระแก้วีปรัวแปรองกันไตรพรหมจาจาลให้คือทาแปรองตรลอมกันเตียนลายอัตถังติการัยยาปะทอจะเนียนังจะแมงก็ทวมโมอัญญาสันติการาปะในตอนในเยนิกาตังมิทวมแมงประสันทวมอานาจีทวประกอบได้องค์ปรำใบประกาศจีกันลองเจียพลาดาตรองขนองเกเรยาญังจนดาลปราธนาเนแปรนดำเปียนออยจนบานแปรทวนเนเจียทวาทเวอออยตรเจรมวามบังเนแปลงตองแปลงเกเรเจียทวนអយចិនចាសង្សារតំខ្ញុំព្រះករុណាសូមក្រាបថ្វាយដោយគោរពសវកហតោភគ្គវតាធម្មព្រះបរិយាន្តេធម៌គឺព្រះត្រៃបីដងជាធម៌ตรงตราสมดายให้ได้ละอธรรมโมปรณปะลองกันตระทวเมียนปรำบวนประกาศคือแม่บวนสันตันเทกาวเจียทวคือพระอริยบุคคลแต่งปวงดังปัญคันปัญได้ปัญจะแวงขณะเย็นដោយស្ដាំដោយជាបុគ្គលដតៃនោះនោះក៏តែគឺឃើញច្បាស់ដោយខ្លួនឯងអកាលិកោគឺថាកាលបើព្រះអរិយមគ្គកើតឡើងហើយព្រះអរិយផលក៏កើតក្នុងយន្តយោលាយអេហេបាសេកោជាធัวគួរដល់អេហេបាសវិធិគឺថាដែលបានសម្រេចមគ្គផលហើយក៏គួរនឹងហៅបុគ្គលដតៃឲ្យចូលមកមើលបានអបណយិកោបងអានចូលមកតំក្នុងខ្លួនដោយអំណាចនៃភាវនិហបច្ចាតាំងវេទិតាពវិញគឺអ្នកប្រាជ្ញទាំងឡាយមានអុខដេតាញ្ញូបុគ្គលជាដើមគាំបីដឹងក្នុងចិត្តនៃខ្លួនសង្ឃោវិសុទ្ធោវរតេកេណៃយោសន្តន្ត្រិយោសាគុណេហេណេកេសមាធិបាតោអនាសវោតំមេសੰខានព្រះអរិយសੰអណាដបរិសੰវេសេជាតេកេណៃយបុគ្គល
มียนมนตะเกเรียกียติกะและแตงปวงบันแสนบังหายเจียแปรสังดาหายนาเกเรียព្រះសង្ឃមានអសវៈធម៌មិនមានគឺថាជាព្រះខ័យណាស្របខ្ញុំព្រះករុណាសូមព្រះអរិយសង្ឃនោះដោយគោរមសុបដិបន្នោភគវៈតោសាវកសង្ឃោព្រះសង្ឃជាព្រះភិយលប្រតិបានដោយប្របីគឺប្រតិបានតាមគន្លងព្រះណបលងកន្តរធរអុយចុបដិបានណោខព្រះសង្ឃជាសាវកនៃព្រះដ៏មានព្រះភិយលប្រតិបានដោយត្រង់គឺប្រតិបានជាមិនយាបដិបានណោភគវតោសាវកសង្ឃព្រះសង្ឃជាសាវកនៃព្រះដ៏មានត្រាដងនៅព្រះនាមពៀនជាស្ថានសេមផនចាតងទាំងពួងសាមីចេបដេបានណោភគវតោប្រតិបានដល់សំគួរដល់សាមីចេកម្មគឺប្រតិបានគួរដល់សលសមាធិបញ្ញាយតិទាំងនៃព្រះសង្ឃឯណាបារម្រៀងជាបរបុគ្គលទាំងឡាយមាន៤គោគឺព្រះសង្ឃដែលបានបតិមេនិងសោតាបតិផលជាគូមួយសក្កតិគាមេមេនិងសក្កតិគាគាមិមេនិងអនាគាមិផលជាគូមួយអរហន្តមេនិងអរហន្តអថាបរិសពង្គលាបារមរៀងជាបរបុគ្គលមាន8គឺព្រះសង្ឃដែលបានសោតាបតិផលមួយសក្កតិគាមិមេមួយសក្កតិគាមិផលមួយអនាគាមិផលមួយអរហតមេមួយអរហតផលមួយអេសភគវតោសាវកសង្ឃោសាវៈនៃព្រះដ៏មានព្រះភិយយោលងគួរទទួលនៅចតុបញ្ច័យដែលបុគ្គលអត់ទៅចំពោះអ្នកមានសិលហើយនាំមកអំពីចំងាយបូជាលោកគួរតតួនៅអាកន្តុកទានគឺទានដែលបុគ្គលតាំងតែងដើម្បីញាតនិងមិនដែលមកចលមងបយជាតែកេណៃយោលោកគួតតួននៅទានដែលបុគ្គលជឿនៅកម្មនិងផលចលិករណៃយោលោកគួដល់អញ្ចលិកម្មដែលសន្តិឡងគប្បីធ្វើអនុនអរិយ
ลงเจียปัญญาเหตุเกิดเจียติดอลังในปุญเกิดบอนในสันดอไตไกรแลนเจียงเมียนวันเตียมิเจตยังสาเปนสาปทานเดมไรระกาเทียตมมหาปนทางปนทารุปังสกาลังสาเตียกยมสมพร้อมเตียงประสาไรระกาเทียนในเปรียปนนังมหาปฏิปรังได้ควรนังเจนบริสันและกำบังอันเจาะลีนังเปรียปนเทารวมดำนางองเปรียมมนีแต่ทันนกรมตีได้เจาะในก่อนเปรียบียนบนประสาปัวได้ตายตายรมของเตียงลายสันตรตัวจันทร์ไงส้มอ้อยคลายบอกเจียมันสองตอนแปรอะไรยะเมตรัยเคยทว่าเป็นสมโดยจันทร์ปรารถนาห้องเอวะเมสตังสอนิชมัวแมงกลละสอนเกิกยมอย่างนิทาเอกังสัมเมยังแพกเวียสาวะเทยังวิหารเตเจตะวะเนสารามเมสัมัยมวยพระดอมเมียนพระเพียงเจตปนเจียอารามระบออนาถบันเดกเสไทยเตียบกรองสาวไทยอัฐคออัญญตารังยารันเตยาอภิกรตะวันนาเกวัลกาปังเจตะวันนังเอาเพียเสทวายเยนภะกะเวียกะมันทวาภะกะวันตังอภิเวเตทวาเอกะมันตังอัฏฐาเสลมดาบโนอังเวลีเรียตรัยปฐมเยี่ยมกันลองเตหายเมียนแรงสมัยดลอยังวาเจตปนจมเวงให้ประดำเมียนประเพียตรงกงขนองตีนาก็จอเตขนองตีโดโลจอเตดลหายอังแปรดำเมียนแปรเพียหายโชคนองเตดสัมกัวเอกมันตังเทตาข้าวสังเกียรติยะอาจะเพียเสกาเตวดานุโชคนองเตดสัมกัวหายตึมព្រះភិយដោយពាជាគាថាយ៉ាងនេះថាព្រះហូទេវាមេនុសាចមង្គលានិអចិន្តយំសោថានិងប្រហេមង្គលមន្តមង្គលេវតានិងមេនុទាំងឡាយជាច្រើនប្រាថ្នានៅមង្គលទាំងឡាយសូមព្រះអង្គទ្រង់ព្រះមេត្តាសម្ដែងប្រាំនៅមង្គលដ៏អន្តមព្រះដ៏មានព្រះភៀងព្រះទេវតានុដោយពន្ធភាសន្ធាគាថាយ៉ាងនេះថាអស
เสวนาจะเปียเลียนังปุญจีจะปุญจะนิยานังเอตัมมังกะละมันตัมมังกะระยามันสามกอมนาบกกะเปียแตงลายมวยกุลเจียบันดันแตงลายมวยเกเรยาโบเจียดอลบกกลดาลกัวโบเจียแตงลายมวยจังใบนิงดอนดำปะเดรุปะเตสเวียสาวจะปอเปจักกตาปัญญาตาอาตสัมมังกะละมันตะมังกะระยะนึกน้องปราเตดาสามกัวมวยเพียวแวนในบกกลดาวน้องกาลมนมวยกะระยะดำกลคลวนได้ประไปมวยจังใบในเจียมังกลดาอ่อนดำเปียหกสังจะสดสังเฮตาสุพีสิตาจะเยียวเวจาเอตัมมังกะละมันตัมมังเพียวเวในบกกลหายได้จราณมวยสละสังเกศใดเฉลียวเฉลียวขนองหาตะกรรมระบอนเนบวนดังกรหมวยวิในประไปมวยเวียจาได้บกกลปลตรามตรึมวยแตงบวนนิเจียมังกลดอนดำเมียตาเปตอปาทานังกะโหอนาคตลาจะกรรมันตาเอตัมมังกะละมันตะมังกะระยะบำรานะเมตตามวยบิดามวยสิกรายสังครัวดอลบอนนังภริยามวยกาเงียแตงลายดาลมันจระบองจระบองมวยแตงบวนดอนดำเตียนนันจะทำไม่จะระยะจะเนียตะการนันจะสังกะโหอันละไวเจียนิกรรมกะละมนตะมังกะระยะบริจาเตียนมวยกะระยะปรปรันนะทวมวยสักใดสังครัวกาเงียแตงลายดานมันเมียนโตมวยแตงบวนนิเจียมังกลดอนดำอาระไตจะปานาจะสัญญาโมอาปะมาโตจะทอมเมสเอตัมมังกะละมันตะมังกะระยังนังกะระยะวิจาบาปมวยสกรายสังรวมจากะระยะพังเนาตังสระวังมวยสกรายมันมวยตังใบนิเจียมังกลดอนดำเกียระวอยจะนิเวตองกาเลนนาธรรมะสเวนังเอตัมมังกะละมันตะมังกะระยะโกรมจมปัวบกกลดาลกัวโกรมมวยกะระยะสิกในเตรนอจมปัวระบอดดาลเมียนมวยเพียวแวนในบกกลเนตดังในอปาการังดาลเนตดอเตยกะระยะสตัมเนทัวตามกาลมวยตั้งพรามนิเจียมังกลดอนดอมคันติจะสอง
นัญจะเตสนังกาเลนธรรมสากายชาเอตัมมังกะละมันตัมมังสิกไดอดทนมุยเกปรดาบานดอยเมยมวยเกเรยาบานเกินบานจวมเนสัมมันนังเตียงลายมวยธรรมสาสันตเนียเตวเวนเตมองเนทอตามกาลมวยเตียงบุญนิเจมังกลดอนดำตะเปาจานาเตสนังนาเปียนนาไซจะเกเรยาจะเอตัมเมงกะละบอดตะมังสิกไดเพียยิมเกเรยาประปรันนาทวาดาประสามวยเกเรยาเคยนาอริยสายเตียงลายมวยเกเรยาทวาอัยเปลี่ยนมวยเตียงบุญดีเจียมังกลดอนดอมพอดทาสโลกะทอมเมจะแตงยาสนกรรมจันในบกุลอันาได้ลองกระทอแตงลายปอลเตอร์หายมันรมเพิ่มยอมยอมบวยมันเมียนใส่ใดสาวมวยเมียนเตปราหายมวยเจียจันเซมสานมวยจังบุญนี้เจียมังกลดอนดำเอตังนาสาเปตัมปะปะราจิตาสาเปตัสสะทังแกจันเตตันเตสังแมงกะละมันตะมันเตเตวะดาแมงกลเตียงลายประกันโดยชนะหายเจียนแม่นเจ้าจันคร่องตีเตียงปวงตายดอนเนื้อติตังปวงเมเนียเตวดานังจอลประกันเจือธาเมงกอเตงสามสัมปรำใบประกาเมียนนึบกกลเปียเจียดามโนระบอเตวดานังเมนุงเจมังกลดอดดอมเจมเยียอาไปจะเวเหตวายังใจวะรังวะเตวะสัยตาสัพเดเคียตายะอนนาหาสัพเดเคียตายะดังสัมเมกัสสะวิยตาตัปปะเสรังปฏิคียตายะเยวะเตวะเฮระกาวเป็นนาปะได้ชาตนาทางสมปนใจวออันนาดาอันหายปราปราหายขนองไงในสมปนใจวอนโนอันปราปรากำนันต้องดำใบนังกาเปียในตรเจียงในกำดาดามใบนังกาเปียนในสัมพอระบำบกจลกำดาไงนังปัวตอนปัวทอมแตงลายกำนันตงเวยเวียได้เถื่อนในสิกรีขมาอ้อยกำรักไอเจ้าแม่ยีอาปายจะแวกแค่ตัวโยปันดาปาตองวัตถวิยานะเมตยานะมันดะเนยานะวิภูสนายะเยวะเตวะอิมาสกายะสัทเทตยาสุปารตยาพรหมจริยานองกายะอิตปุรานังจะเวตนังปะเดหัง
นาโอปาเตสัมเมยาตราจะเบพวิสเตอนาวันจะตาจะพาโสเวหาราจะเตจังหันแต่อันมันบานปิจารณาให้บริพองให้คลองไงในจังหันบันดาบานนงใบนังเลนโดยเมเนสรองก็เตดามใบนังอ้อยกาลปเรสามีเนสรวังโดยเนี่ยปรดาลก็เตดามใบนังกายโดยสตรีขนองบุไรก็เตดามใบนังเทวอ้อยพอระพังสมบัติโดยเนี่ยเลนกำนันตองดามใบนังอ้อยตั้งในในกายในดามใบนังยังจีวิตันตรีอ้อยประปรันเตดามใบสิกได้ลมบาดามใบนังอนุกรัวดาลพรำไม่จริยาทัวอันนังกำจันบองนาเวตันเดียจังห้องนังยังเวทเนียทำไมเกิดแอดหัวประมาณมันอ่อยการลางบานพองไกระยาประปรันเตยตั้งบุญกในเสกใดมันเมียนโตเมียนมันจระโอกายมันจระโอจันเจียดามกในกระยาเนยหนึ่งเมียนดอลอันดอยบานบ่อไรพองในจังหันบันดาบานโนอันจักแม่เยียอาไปจะแวงนาสนังปะไรพองตังตังเยียวะเตวะไซตาสัพเดเคียตายะอนนาหาสัพเดเคียตายะดังสัพพะสัมภาสานังปะเดคิยตายะเยวะเตวะอุตตปะระสัยยะวินโนตะนังปะเดสัลลังติเสนาสนังอานาดัลอันมันบานปิจารณาให้บริพงปราปราให้ครองไงเนติบ่ได้พองกำนันตองดามใบนังกาเปียในตรเจดามใบนังกาเปียในกำดาดามใบระบำมุกจลกำดาไงนังปัวตอนปัวทอมแตงไลกำนันตองดามใบกระวายดายการอมปีระดาหายอภิรมสำงอมนึกนองกรรมแม่ทานอาจะแม่เยี่ยปัญจยาเพสัญจะปารังคาราปะระโพตอสอยเยวะเตวะอุปันนานังเวยยะเปียทิกานังปะเดคิยตายะอาจีปายจะปะระมาตายะเตเครื่องบ่อระคาจีเตรักษาเนื้อจงเอานาดาลอันบันบานปิจารณาให้บ่อได้พองให้ครองไงในเครื่องบ่อระคาจีเตรักษาเนื้อปัจจัยนองอันบริพองกำนันต้องดามใบนังกาเปียนเอาเวตเนียเต็งลายดามกาลังหายดามใบประชาต้องคลังเจียธรรมดา